잠깐, 이거 귀엽다? 심장 먹게 귀여운 고양이 눕방 모음. 이거 먹냥? 첫 번째, 내 발을 하늘로 쭉 뻗고 들어 누운 자세. 완전한 편안함을 느끼며 귀엽게 배를 드러내는 모습. 구독. 두 번째, 앞발을 살짝 모으고 엎드려 있는 식빵 굽기 자세. 졸린 눈을 감고 있는 모습이 심쿵해요. 세 번째, 몸을 둥글게 말고 얼굴을 발로 감싸는 자세. 깊은 잠에 빠진 포근한 모습이에요. 여러분의 고양이는 어떤 눕방 자세로 심쿵하게 하나요? 댓글로 공유해주세요.